গেঁডি ধরি হডে সাইডে? ফাআরর সাইডে রাইক্কে। লক্ত টানি ফেলাইল শরীরত্তুন। লক্ত টানি কুলি গরি লক্ত ফেলাই দিয়ে। হনে? বাঘে। গোস্তাখে রসুল, বেয়াদবর লক্ত বাঘে ন হাদ্দে। লক্ত টানিয়েরে কুলি গরি মারিয়েরে গেইয়ে গই। মারিয়েরে গেইয়ে গই। ইন্নাল আরদা লা তাকবালুহু। আল্লার জবিনে কবুল ন গরেদ্দে চ। শেষ পর্যায়ে রসুলর মাহফিলত বেয়াদবি গরি গেইয়ে দে। আল্লাত্তু গোস্সা অই গেইয়ে দে। আঁর নবীর অন্তরত হষ্ট আইস্যে দে। শাস্তি হইল্যে দিয়ে চ। ইতারা হদ্দে ওডা ইতারে বাড়িত লই যাইত ফাইত্তি ন, ব্যবসার জাগাত লইত ফাইত্তি ন, তই ইতারে কি গরিবি? হদ্দে কি গরিবি, এডে ফেলাই যাবি গই। ফেলাইয়েরে যাবি গই। শেষ পর্যায়ে তারে ফেলাইয়েরে ব্যবসায়ী অল দ্রুত বাড়িত আই গেইয়ে গই। আবু জাহিলে ফুছার লদ্দে, আঁর ফোয়া হডে? হদ্দে তোর ফোয়া হডে ন, জীবনে যে ঘটনা চোগে ন দেখি। এদুয়া মানুষর ভিতরে বিচখানত্তুন, মইধ্যখানত্তুন তোর ফোয়ারে টানি লই যাই, লক্তগুন টানি লই যাই দে বাঘে উলি দি ফেলাইয়েরে গেইয়ে গই। কিয়া? আবু জাহিলে হদ্দে রে, এ মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বদদোয়ায় আঁর ফোয়া তো শেষ অই গেইয়ে গই, আঁই মোহাম্মদরে ছাইত্তাম ন। বড় গরি হঅ, নাউজুবিল্লাহ। এ মউত হাঁসাইয়ে দে না? ফোয়াত্তু হাঁসাইয়ে, তারও হাঁসাইয়ে। হেঁসে হঅর নি? শেষ পর্যায়ে তার তো যুদ্ধর ময়দানত মরা ফরিগে না? দুয়ো গুরা ফোয়ায় তারে শেষ গরি দিল দে। এই যায় না? চিন্তা গরো। তইলে আদবে খোদা, বেয়াদবে জুদা। ইয়াল্লাই আল্লামা জালালউদ্দিন রুমিয়ে হদ্দে, বা আদব খুশ নসিব, বেয়াদব বদনসিব। ইয়াল্লা আদব যুদি ঠিক থাকে, আদব যুদি সুন্দর থাকে, তোঁয়াত্তে লেখাপড়া হম থাইলেও, হদ্দে আল্লার তরফত্তুন ইবাত্তে আল্লায় আকল ইয়ান বাড়াই দে। সুবহানাল্লাহ। হযরত উমর রাদিয়াল্লাহু বর্ণনা দে, তাআদ্দাবু সুম্মা তাআল্লামু। সার্টিফিকেটর নাম জ্ঞান ন, জ্ঞান অইলদে আদব আখলাকর নাম। সুবহানাল্লাহ। সার্টিফিকেটর নাম জ্ঞান, উন্ন মাতর কা? সার্টিফিকেটর নাম জ্ঞান, আদবর নাম অইলদে জ্ঞান। সুবহানাল্লাহ। তুঁই সার্টিফিকেটর ফাআর আইস্যে, বেগ্গুন উচ্চ মানের সার্টিফিকেট, কিন্তু তোঁয়ার আদব ভালা ন, তুঁই বেয়াদব। এইল্লা বউত নাই নি? ফোয়া উগ্গা সাইকেল চালাই যারগই। আল্লাহু আকবার। মারহাবা। মারহাবা, মারহাবা। মঞ্চে উপস্থিত আজকের এই আজিমুশান মাহফিলের মেহমানে আলা, পীরে তরিকত শাহ সুফি সৈয়দ আল্লামা হামিদ হাসান ভাই ফারুকী মাদ্দাজিল্লুহুল আলী মঞ্চে এসে উপস্থিত হয়েছেন। মারহাবা, আজকের এই আজিমুশান মাহফিলে মঞ্চে উপস্থিত অত্র এলাকার কৃতি সন্তান বিশিষ্ট ব্যাংকার জনাব তৈয়বুর রহমান এবং সাথে সাথে মঞ্চে উপস্থিত অত্র এলাকার কৃতি সন্তান জনাব মোহাম্মদ জাফর ইসলাম ভান্ডারী। মারহাবা। আল্লায় কবুল গরক, আমিন কও না। বড় গরি। দুয়া দরবারত্তুন উগ্গা অইলদে আঁরার সালামিয়া দরবার শরীফত্তুন সুযোগ্য সাহেবজাদা পীরে তরিকত শাহ সুফি সৈয়দ আল্লামা হামিদ হাসান ফাহিম ফারুকী মাদ্দাজিল্লুহুল আলী তশরিফ আইন্যি। তইলে বেগ্গুনে একবার বড় গরি কও, মারহাবা। আরো বড় গরি কও। আমিরুল আউলিয়ার দরবার শরীফত্তুন আরেকজন সাহেবজাদা তশরিফ আইন্যি। তইলে মাহফিল ধইন্য। এই যে কন নি? মাহফিল ধইন্য। আজিয়ার মাহফিল কবুল। তই আঁরা বর বড় খোয়াইল্যা। অলি আল্লার ফক্কে তাইলে তোলায় তোলায় দাম। ন মাতর কা? তোলায় তোলায় দাম। না ভুল অর? না, শুদ্ধ। অলি আল্লার ফক্কে তাইলে তোলায় তোলায় দাম। অলি আল্লার দরবার ভাঙি ফেলা দে, উদ্দি লেবাস এনে ঠিক আছে। এই যে কন নি? কইলাম না? মলই কবকা, আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অইবো। ইউদিল্লু বিহি কাসীরা ওয়া ইয়াহদি বিহি কাসীরা। উগ্গা কোরআন হাদিস ফরি বরবাদ অই যাইবো গই, আর উগ্গা কোরআন হাদিস ফরি ইবা নিজেও আলোকিত অই, ইবার লই যিবা বাইজ্জে ইবাও আলোকিত অই মদিনার রাস্তা ফাই ফেলাইয়ে। বড় গরি হঅ। তইলে আজিয়া আঁরা কঠিন এক্কান সময়ত আই ফঁছগি, শেষ টাইমত, শেষ জমানাত। এই শেষ জমানাত আগুনর টুরা যেভাবে আতত লাহন কঠিন, ইমান লাহনও কি? এইল্লা কঠিন এক্কান টাইমত আইয়েরে অনরাও ফরীক্ষাত বাইজ্জন। জীবনত যে ঘটনা ন ঘটে, শত শত মাজার ভাঙি ফেলাইয়ে দে, এরকম প্রমাণ এ বছর দেহা গেইয়ে না? দেহা গেইয়ে। মুন ন মাতর কা? 2024 সালত, 25 সালত যে ঘটনা দেহা গেইয়ে না? গেইয়ে। তইলে সর্বপ্রথমে উনাই 15 বছর আগে ওয়াজ গর্গি দে এত্তে হই, বাতেল অলে হনোদিন যুদি সুযোগ ফায়, ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঙি ফেলন। ঘটনা ইয়ান ঘইট্যে না? উনাই 15 বছর আগে হই, ইতারা যুদি এক্কানা সুযোগ ফায়, ইতারার প্রধান টার্গেট থাইবো দে কি ভাঙি ফেলন? মাজার ভাঙি ফেলন। মাজার ভাঙি ফেলন। ইতারা সতর্ক থাইক্কো। হুজুর উগ্গা দে দেখো, টুপি টাপি বড় সুন্দর ভাই। চাইর কল্লি টুপি দি, চেহারা সুরত বড় বালা। আত তুলিয়েরে দেহাই দিয়ে দে। হদুয়া দাড়ি, হত্তর ফরি আঁর ফুতে। লাইন ধরি তার খলিফা লই গেইয়ে দে। দোয়া লইতে গেইয়ে দে, 10 আতির সামনে, নমস্কার। ইবা হদ্দে এগুন কি দরকার? আঁরগুন লই আঁর কিয়ামত চলের। ইতারা হাইয়েরে এক একজন চিতই লইয়ে টানান ফরে দে আঁত্তে। তোরা মলই অল গলই দেখিলে ধর্ম, তোরার উগ্গা হাইয়স হাইয়স, আঁর উগ্গা কিল্লা হাইতে আইস্যস দে। এইসো, ভুলন না হনো? এ ফুতাইনও ট্যাবলেট হাই ফেলাইয়ে ইতারার। ন মাতর কা? হায়, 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 হায়। আরা বছর চিটিং অলরে তো ভোট দিয়ো। এবার উগ্গা সুন্নিয়তত মারো না। এইসে হন নি? নারায়ে রেসালতর দবনি ইয়ান গোটা বিশ্বরে খবর ন গরিবো? ঠিক নে? এক্কা বড় গরি হ, ঠিক নে? এনে ঠিক গর দে। উন টিঁয়া 500 গলাই দিলে, হদ্দে হুজুর ফরি গেই। তোর গলা বইন ফুত। ঠিক নে? ইতা ঠিক গর। ঘুরিছে। যা, যেইল্লা মুদ্দার এইল্লা আজরাইল দি দি। অদে, অদে। টিঁয়া হাইয়েরে ঘুরি যাইবার তৌফিক দক। আর নসিব। খবরদার। বউত দিন ঘুরাঘুরি গরিবো। উগ্গা উগ্গা মানুষ দিতো, কমপক্ষে একজন যক। সরকার 151 সিট ফাইলে উগ্গা সরকার উজার গইত্তো। বুইজ্জো হন নি? আঁরার এক্কান, এক্কান দো আগে। সুন্নিয়তর ফক্ষে, অলি আল্লার দরবারর ফক্ষে উগ্গা মানুষ যক্কান আগে। বেন্নল আর হজন হইলাম দে? উগ্গা মানুষ, উগ্গা মানুষ সুন্নিয়তর ফক্ষে যক। সরকার তোঁয়াত্তে যিবা গম লাইবো বানাইত ফারিবো। 151 সিট ফাইলে উগ্গা সরকার তো অইছে হন নি? অইযার গইত্তো। আঁরাত্তে লাদ্দে হজন? আগে উগ্গা মানুষ জাগাত ফাটাইয়ে না। সুন্নিয়তর ফক্ষে, অলি আল্লার ফক্ষে, আহলে রসুলর ফক্ষে হতা হইন্যা উগ্গা ব্যক্তি থাইলেও গোটা বিশ্ব খবর ন অইবো না? ঠিক নে? আল্লায় সুন্নিয়তর ফক্ষে অন্তরগান যেন কেন্দ্রত ঘুরিয়েরে উগ্গা সুন্নিয়তর ফক্ষে, আহলে রসুলর ফক্ষে, অলি আল্লার ফক্ষে উগ্গা প্রতীক আল্লাহ দিবার তৌফিক দান গরক। দোয়া গইল্লাম দেরি। দরকার আছে না? অইছে হন নি? আছে। হা হা। শেষ অই যাইবো গই। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। বড় বড় শিল্পপতি, কুটিপতি অল জাহান্নামত যাইবো গই দে বেজাল ছাড়া। ওয়ালা বানুন, তার ছেলে মেয়ে হনো হামত ন আইবো। হারামর ফইসা হাই ফেলা অদ্দে, দেশর ফইসা, মারটি ফইসা। আর উগ্গা মানুষ বাঁচিবেল্লা হদুয়া টিঁয়া লাগে? এইসে হন নি? উগ্গা মানুষ বাঁচিবেল্লা হ টিঁয়া লাগে? তোত্তে যে আরো 300 ঘর বানা ফরের এডে। এইসে। এডে 350 ঘরর হনো দরকার আছে না? দেশর টিঁয়াউন যে এডে মারি হাই ফেলা, লইয়ার গরে এক একজনে আঙ্গুল ফুলি কলা গাছ অই গেইয়ে গই। জাহান্নামত বেজাল ছাড়া চলিবো তো ন। মনকির নকিরে কইবো, ইতারে ফুছারও ন লই, যাক্কারা লইছে। ইতারে ফুছার লইলে ইয়ানো ঝামেলা। লইয়েরে কিনে দি দি ফেলা গই সুন্দর গরি, তেলে তুলে বাআরি ফেলক ইতারা। হা হা। গোস্ত অল কাডি কাডি লই জাহান্নামর আগুনত ফেলাই দিবো হদ্দে। একবার লোয়ার সেঁক দিবো দে, গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, দেশর মাল যারা সম্পদ লুট গরি খাই ফেলাইয়ে গুনেরে। কি ভুলর ফাল্লা? উন অনরাত্তু ফুয়াত লাইগ্যো ন, উন কঠিন। খবরদার, নিজরে নিজে কন্ট্রোল গরো। কন্ট্রোল ন গইল্লে, তইলে শেষ অই গেইয়ে গই হ ভাই। হদুয়া ফোয়াছা, গালে গাল গলাই গেইয়ে গই। ওই আঁরার এনায়েতুল্লাহ আব্বাসী কইয়ে, এহন এগুনে চেয়ারা দি ঘি ঝরের। বুইজ্জো? চেয়ারা দি কি ঝরের? ঘি ঝরের, এইল্লা গরি খাই ফেলাইয়ে দে। এ কয়েক মাসত হইল্লা গরি গলাইয়ে চিন্তা গরো। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দোক। বড় গরি কও। ন খাইয়ো, ন খাইয়ো। উলি দিয়া ফরিবো, উলি দিয়া ফরিবো। يوم لا ينفع مال ولا بنون, ইবা কোরআন শরীফর আয়াত। শিল্পপতির মাল, ওয়ালা বানুন, তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হারামের ফইসা খাইয়স দেই। আঁরার বুড়া বুড়ি অলে কইয়ে দে, মুরব্বি অলে, উগ্গা শৈল মাছ, কি মাছ? শৈল মাছ। ন মাতর কা? উগ্গা শৈল মাছ, ইবা শৈল মাছ অইবার লাই বউত ছোড ছোড মাছ অলরে খাই ফেলা ফরে। বুইজ্জো? কি অইবার লাই? ইবা এনে ন অয়, বউত গুরা গুরা মাছরে। ইয়ে বড় বড় ফইসাওয়ালা যেগুন দেইক্তা লাইগ্যো, উন বউত মানুষ খাবাই ফেলে। ইয়ে আঁরার উগ্গা ফেরেস্তায় কইয়ে দে ন না? হদে আঁরে যে ন চিনে ইতে মেডির তলে। ইবার উরে ন লাগ ভাই। বুঝাইত ন ফারি। আঁরে যে ন চিনে ইতে হডে? তার মানে ইবার উরে আর ন লাগে। আঁরা বউত দিন শীতে কষ্ট ফাই। সূর্য ইবার লাই থিয়াই লইয়ে দে। কেনে কেনে আবার দয়া লাইগ্যে। হদে আঁত্তু এক্সপায়ার ডেট গেইয়ে গই। ডেট অলাগুন কিল্লা মারি ফেলাইতাম। দূর গরি সূর্য ছাড়ি দি। হতা ন চিন। হতা বেগ্গুন কুফুরি ন? আচ্ছা, কও না, হতর বদনসিব। বদনসিব। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আমিন। এক্কানা বড় গরি কও। আমিন। আজিয়ার মাহফিল ফরাইন্যে মরহুম বজল আহমদের ফরিবার এবং আঁর ভাই, বিশেষ গরি হাবিবুর রহমান এবং আনিসুর রহমান, আঁরে বড় মহব্বত গরিয়ে। ঢাকাত্তুন কল দিয়ে, জাহাঙ্গীর হুজুর, অনে তারিখ দিলে হাম অইবো দে। তই মহব্বত দেখাইয়ে, আল্লায় তারারে কবুল গরক। আমিন। তারার ফরিবার ফরিজনরে কবুল গরক। আমিন। দুয়া আওলাদে পাকরে দঅত দিয়ে, উগ্গা সালামিয়া দরবার শরীফর আর উগ্গা আমিরুল আউলিয়ার লখতে জিগর। আজিয়ার মাহফিল বরকত। আর আঁই জাহাঙ্গীর হুজুরল্লাই এক্কানা দোয়া গরি গো। ফঁথে ঘাটে জান মাল যেন আল্লায় হেফাজত গরে। আমিন। আঁরা বাঁচি ন থাইলে অনরার ইমান মারি ফেলাইবো। এনে দাড়ি টুপি ঠিক থাইবো দে, ভিতরে খাই ফেলাইবো। এইল্লা দাড়িওয়ালা বেগ্গুন এডে মন্দিরত যাই সইদা মারি গেছে ন? বুঝন না মাতর কা? ইয়াল্লা দাড়ি টুপি থাইবো, ইমান থাইকতো ন দে। ইয়াল্লা ইমানর ফোকাস দিবো দে সুন্নি আলেম অলে। শুধু দাড়ি টুপি, এইল্লা দাড়ি টুপি ফাগড়িওয়ালা ওই ভারতত গেলে দেইবে। এক একজন শিখ অলে দাড়ি আর ফরি দেইলে, ইবার আতত বাইত অই আই যাবি। এডে আমির ভান্ডার বাইত অই দিন ফরি যাবি গই। কবির যেত্তর ফির ফাই ফেলাই ওডুয়া। আরে করোসিনত্তুন হদু আজমির শরীফত গেইয়ে দে, উন গির্জাত যাইয়েরে নামাজ ফরি আই গেইয়ে কর দে। বুঝিত ন ফারে, অঁ গরি টান দিয়ে দে, বুইজ্জে দে মসজিদ বুলি। গেইয়ে দে আজমির শরীফ। দাড়ি টুপি দেখি, ডাইরেক্ট এডে নামাজ ফরি আই গেইয়ে কর দে। ইয়াল্লাই হক আর নাহক, জাআল হক ওয়া জাহাকাল বাতিল, ইন্নাল বাতিলা কানা জাহুকা। ইয়াল্লা হক ইয়ান চিনিবেল্লাই সুন্নি আলেমর দরকার আছে না? আছে। আঁর বাজান শাহজাদা পীরে তরিকত হামিদ হাসান ফাহিম ফারুকী খুব সুন্দর পুরজোশ আলোচনা গরে, আঁই জানি। তই অনরারে ওসিহত নসিহত গরিবো, আঁই জাহাঙ্গীর হুজুরর দোয়া গরি গো, আল্লায় তারার ফরিবার ফরিজন কবুল গরক, আল্লায় তারার মনর আশা, দিলর আশা ফরিপূর্ণ গরক। আঁই আইবার আগে হইছি, ওয়াইজ গরি বুঝু জোরে আগে জুমলে মোনাজাত। ওই আল্লায় কবুল গরক, আলহামদুলিল্লাহ কও না। তইলে দোয়া গরিবেন অ বাজান, আজিয়া যেন শীতকাইল্লা দিন, এতক্ষণ যে অনরা আরামের ঘুম হারাম গরি আইস্যন, বইস্যন, ইয়ানেই অনরারে ধইন্য। আর ফ্যাকেটটুন গইল্লে ইন্দি সামনে লইয়া কইবো ফাইল্লে হতক্ষণ তারা এক্কানা, হ্যাঁ, বিরক্তি আইলে কেউ খিয়াল গইল্লে হতক্ষণ বইবার চেষ্টা গরিবো, ভাতগুন ঘরত ফেলাই ন লাই ইন্দি আনো। ইয়ান অইলদে মিলাদ কমিটির অনুরোধ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বেলা ততে। হাবিবে কিবরিয়া কি, উঠো মুমিন সালামে মুস্তাফা কি।